Yesterday, Honorable Minister Saab was saying that we are paying the salaries only 1 year, but here, sir, from last 3 years, it has not been paid. I can give an example of my own medical college. 6 crores of rupees are due to Deccan College of Medical Sciences for the year 2021, 21, 22, 22 and 23, sir, also for the postgraduate also, sir. I hope that Honorable Minister Saab would give me a specific reply for the questions raised, sir. Minister Garu. अकबर भाई ने इतना पूछा, ये तो शॉर्ट डिस्कशन में कन्वर्ट कर दीजिए, मैं एक आधा घंटा प्रिपेयर होकर जवाब दे सकता हूँ. You know, sir, this is a question hour, but still I'll try my best to answer all his questions. గౌరవనీయులు మన గ్యాదర్ కిషోర్ గారు, డాక్టర్ సంజయ్ గారు, డాక్టర్ ఆనంద్ గారు, అక్బరుద్దీన్ ఓవైసీ గారు మరి పలు షార్ట్ డిసిషన్ క్వశ్చన్స్ వేయడం జరిగింది. అయితే అధ్యక్ష, నిజంగా చెప్పాలంటే తెలంగాణ రాష్ట్రం వైద్య రంగంలో కూడా ఒక విప్లవాన్ని సృష్టించిందని చెప్పుకోవచ్చు అధ్యక్ష. ఎట్లయితే గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారి నాయకత్వంలో ఇవాళ వైట్ రెవల్యూషన్, పింక్ రెవల్యూషన్, గ్రీన్ రెవల్యూషన్ మనం ఎట్లయితే సాధించామో, ఈరోజు జిల్లాకు ఒక ప్రభుత్వ మెడికల్ కాలేజీని ఏర్పాటు చేసి వైట్ కోట్ రెవల్యూషన్ కూడా సృష్టించింది మన తెలంగాణ ప్రభుత్వం. ధాన్యం ఉత్పత్తిలో నంబర్ 1గా నిలిచాం. డాక్టర్ల ఉత్పత్తిలో కూడా తెలంగాణ నంబర్ 1లో నిలవబోతుందని నేను ఎంతో సంతోషంగా ఈ సభ ద్వారా ప్రజలకు తెలియజేస్తా ఉన్నాను అధ్యక్ష. ఒకనాడు మన పిల్లలు డాక్టర్ చదవాలంటే ఒక కలలాగా ఉండేది, కానీ ఆ కలను నిజం చేశారు మన ముఖ్యమంత్రి కేసీఆర్ గారు. కొంతమంది పిల్లలు సీట్లు రాక ఎంతో వ్యయప్రయాసాలకు లోనై పక్క రాష్ట్రాలకు